এক ফুটা চা বানাও আমার লাগি, কাঠটা বলাইয়া দিও। আইজকে চাঁদ রইল দের, হ্যাঁ? ই কে বা? ইনো ই কিতা করইন? কে রে বো? ই কিতা বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা? কিতা খবর? আছো নি বালা? মাই মাই, জাল মাছ এমনে এমনে, এ আমারে জিগার আছো নি বালা। ও ভাই, হুনো, ই কিতা কও বা? কিতা অইছে তুমার? আর বালা থাকতায় না কেনে? কিতা অইছে? ইয়াল্লা, তুমি অখন জানো না নি শীতর দিন আইছে? ওই রে বো, ইখান তো ঠিক কইছো, শীতর দিন আইছে, তুমার বায় চাইয়াও বুঝা যার। ও ভাই চাও, ই কিতা অবস্থা বা? ই কম্বল ইখান উড়িয়া দেখি নু বই রইলায়। এর পরেও জান বাঁচের না, কম্বল উড়িয়াও জান বাঁচের না। ইয়া মালিক, ই কিতা কও বা? অলা অবস্থা অইছে নি তুমার? শীত আইতো পারছে না, আর কি জাত রইদ দেখরায় নি, ও ভাই চাও। রইদে এমনে দুনিয়ায় জ্বলিয়া যারগি, আর তুমার অলা ঠান্ডা লাগে নি? এর মাঝে ঠান্ডা লাগের তে কেউ উবাইতায় রদি, সে বাদে কেউ উবাই রইলায়। ইয়াল্লা, ই কিতা কইলে রে? তুই জানোস না নি আমার ঠান্ডা নহিলা না। সবরে এক ঠান্ডা, আমার অইলো আরেক আখেরি ঠান্ডা। আজ এ ঠান্ডা এমনে জীবন তেনা তেনা। ই যেমন আখেরি ঠান্ডা ইয়া ধরছে আমারে। শান্তি মিলে না এই ঠান্ডার দিনে ইয়াল্লি। এক নমুনার সমস্যা নি, কত নমুনার সমস্যা। ঠান্ডা জুড়ে টান মারি যে বাতাসে মাইজার। ওই রে বো, সারা বাতাস হামাই গেছে, দেখরায় নি অবস্থা। ও, অখন তুমার অলা ঠান্ডা লাগে নি হি? কই রে নি রে, আমারে কত টেনশন অর, কিলা গুজর করতাম, কিলা পাও আত ধইতাম, হায় হায় রে। না, না, শীতর দিন আইছে, অখন আমার কুনু শান্তি নাই, গোসল করতে অইবো পাতলা পাতলা। আখেরি ঠান্ডার জ্বালা জীবন শেষ। ইস রে বো, তে তো সারা শীত আইছে তুমার লাগি, বুঝছো নি? তুমার আইয়া মাঘ মাইয়া শীতে ধরছে না নি? হে? ও ভাই চাও, অবস্থা দেখরায় নি? মাঘ মাসর শীত, 5 মাঘর শীত আইছে আমার গাত। 24 ঘন্টা কম্বলর তলে রাখা লাগে। না, না, ঠিক আছে, তুমার দুকান, দুকান। ওই, ওই, না, ঠিক আছে। আচ্ছা, এরে বা, ও যেন রইদ উইতো ইয়া, ইনো সেবাত উবাই রইছো কিতা লাগি? তে শীত করে রদিত যাইতায়। ইনো দড়ির চেয়ারের সমস্যা। ইনো আরবার সমস্যা কিতা? রদিত থাকতা ইনো সমস্যা আর কিতা? না, না, ইনো গিয়া, রদিত গেলে আমার মাথা চড়িলায়, মাথাত কিচ্ছু আকল ধরে না। ও, মাথা চড়িলায়। ঠিক আছে, তে তো তুমার অখন নমুনার সমস্যা না নি? রদিত গেলে মাথা চড়িলায়, সেবাত উবাইলে ঠান্ডা লাগে। যা সমস্যা আছে, সারাই অয় আমার শীত। ও না, না, তুমারে দেখলেউ বুঝা যায় সমস্যাত আছো তুমি, দেখরায় নি কম্বল উম্বল উড়ি। হে? ই কিতা বা, তুমার কত শীত করের, ইবায়দি দেখি খালি পা লইয়া বই রইলায়। অখন পাও তো আমার বেশি ধরে না, সারা ধরিলায় গাত। ও, ঠিক আছে, তে তুমার শীতে তো জুতা পিন্দিয়া বইতায়, জুতা পিন্দিলে তুমার শীত কম করলো, বুঝছো নি? হায় রে, মুখ দি কামড়াই আনতা পাররায় না, নায় নি? ও অখন অইছে, ও ধরো। এরে বা, তে তো জুতা পিন্দিয়া গিয়া বইতায়, তুমারে বিপরীতে ঠান্ডা ধরিল নি? কইছস খান ঠিকউ, বিপরীতে ধরিলাইছে আমারে। ওই, ওই, তুমারে পুরা বিপরীতে ধরিলছে রে বো, বুঝছো নি? তুমার বায় চাইলেউ বুঝা যার, ও ভাই চাও। দেখরায় নি, কম্বল উড়িয়া বই রইছইন, আর ইবায়দি জুতা পাও নাই। আর পাওরও তো এমনে অবস্থা নাই, কামো আছলায় না কিতা? হি, কামো, ঠান্ডায় বাঁচতে পারিয়ার না, তুমার কাম লইয়া আমি পড়ি রইছি নি? আর শরীর তো একটু দুর্বল, ঠান্ডায় আমারে জাবড়িলায় লগালগ, কম্বল উড়িয়াও ঠান্ডা কমে না। না, না, ঠিক আছে, তো শরীর দুর্বলর লাগি নায় নি? ওই, ওই, ঠিক আছে রে বো। শরীর দুর্বল অওয়ায় তুমার ইগা ঠান্ডায় বেশি জাবড়িলায়, হি? পাতলা কম্বল এখান থাকায় বাঁচিছি, নাইলে রাজাই উড়িয়া ঘর থাকি বারনি লাগলো নে। ওই, ওই, ঠিক আছে, নাইলে তো তুমি রাজাই পাতলা কম্বল না থাকলে তো অখন রাজাই উড়া লাগলো নে, হি? না উড়িয়া তো অইতো নায়, শরীর দুর্বল তো, অলা বাল্লা মারি ফেলায় যে ঠান্ডায়। হায় রে কম্বল, তুমিও শান্তি দিলায় নি, এই খালি ফালাও কেনে? হায় রে বা, সেবে ধরতায় পারায় না, কম্বল খান একটু সুন্দর করি গাত দেও, ইতা গাত দেওয়া অইছে না, এর লাগি তো খালি ইয়ো পড়ি যায়। খুলিয়া গেল গি নি কম্বল? ইয়া, মাটি চাটি লাগাইয়া, ইখান লইয়া রাইত, ইখান উড়িয়া রাইত উঠিতায় কিলা? না, ইখান খালি দিনো উড়া লাগে, আর রাইত দেখছো নি বা কত ঠান্ডা, রাজাই উড়িয়া হুতা লাগে। কম্বল উড়িয়া উঠিলে রাইত আর হুতা লাগতো নায়। ও, ঠিক আছে, তে রাইতকু রাজাই উড়িয়া হুতো না নি? তে বালা রে বো। অইলে ই অবস্থায় যুদি তুমি কুনুবায় যাও, তুমারে লইয়া মাইনষে খাউরি খাইবা রে বো, দেখরায় নি। জুতা নাই পাও, পাগল কইয়া দৌড়াই দিবা। হে? না, না, কুনতা না। কিতা কও নু হুনি, অখান জিকাইলাম। তুমি কইছো খান ঠিক আছে, চাইও ইলা বারইয়া যাইবায় কুনুবায়। হে, কই গেলায় রে? এক ফুটা চা বানাও আমার লাগি, লিকার তুরা বলাইয়া দিও। কম্বল উড়িয়াও ঠান্ডা ধরে না, হলে লিকার চা দেও, নাইলে অইতো না। ওই, ওই, চা এক ফুটা খাও, চা খাইলে ঠান্ডা কমবো, অইলে তো তুমার অতিরিক্ত ঠান্ডা রে বো। তুমার বায় চাইয়া ঠান্ডা দেখরায় নি, গরমে জান যার গি বারইয়া তুমার বায় চাইয়া। ফাত্তরামি মাতিও না, মাতিও না, আমার কমলে না তো গরম লাগতো কেনে। মাবেল কি দেখাইরায় ইতা, বুঝা যায় তুমার তান ঠান্ডার কাপড় লাগে না। যা যন থাকি চা খাস তে ভাই আমার লগে আয়, আয়। আরে বো, চা খাইয়ার না, তুমি যে মাত মাতিরায়। আয় রে বা। না, না, চা খাইয়ার না রে বা, অখন আমি অখন যাইতাম, আমার অখন গরম লাগবো চা খাইলে, বুঝছো নি? আচ্ছা, তে আর কি গরম কিতা করতা? পয়সা। আচ্ছা, তে আর বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আর কমলখান শুয়ার মাটিয়ে চাটিয়ে দিরা এমনে।